రాకముందుకే ఎక్కడికన్నా పోయి గురువులు వేసుకుంటా చేతుల తీర్థం తెచ్చుకుంటానా అని చెప్పుల గోపానికి చేతుల తీర్థానికి జమదగ్ని మునిరాజు బయలుతానా అని రేణుక ఎల్లమ్మ పేటి కట్టున్నాడు జమదగ్ని మునిరాజు Ore
భర్తనే నా సర్వస్వం అని వెనువెంబడబోయేది భార్య అంటారు నాదా. ఎందరినైనా ఎడవాయచ్చు వాడ తల్లి కానీ చేసుకున్న భర్త పోతే మొదలైనట్టు అంటారే నాదా. భర్త సన్యాసి అయితే సంకమాలని పోసేది ఆడతల్లి అంటారు నాదా. భర్త ఎక్కడుంటే భార్య ఎక్కడ ఉండాలి, భార్య ఎక్కడుంటే భర్త ఎక్కడ ఉండాలి నాదా. అయ్యో నీ తోడు నేను వస్తావా నాదా. భార్య కష్టకాలం వస్తే భర్త ఆదుకోవాలంటారు నాదా. భర్త కష్టకాలం వస్తే భార్య ఆదుకోవాలంటారయ్యా. నీ తోడు నేను వస్తావా తల్లి పక్క లోపల సంబరంగా సంతోషంగా ఉండేది ఎల్లమ్మవే. చెప్పుల కోపానికి చేతుల తీర్థానికి అడవి కొంట పోతే ఎండలే కొట్టచ్చే పంటలే కాలచ్చే పేరకాడ తిండే తికాన దొరకకపోవచ్చు. నాకు చెవుల తీర్థం చేతుల కోపం, చేతుల తీర్థం చెవుల కోపం నాకు దొరికేదాకా నాతోటి అడ్డుపడ పడుకు లోపల నువ్వు ఎట్లా బతుకుతావే. నొచ్చుకున్న బాసింగ విడవలేదు, చేతుకున్న కంకణం తీయలేదు నాదా. నెత్తి లోపల చిలకల బెల్లం అట్టనే ఉంది నాదా. ఎలా నన్ను ఎడనాడి పోతనంటున్నావు నాదా. నువ్వేన కాడ నాదా. మారి పెద్ద బుర్లు మాట్లాడేది జంగలు, పూకేటి పాములు గీకలు పెట్టే జంగల్ లోపల నాదా. అద్దుబాన పడి లోపల నువ్వు పోతుంటే నాదా. ఎర్రెలుపు గొండెలుపు పచ్చెలుపు అన్నట్టు ఐతీర్ల ఏర్పులుంటాయి నాదా. అది కాకుండా 1,000 జీవరాశులుంటాయి నాదా. నువ్వు ఒక్కని అడవి లోపల పోతుంటే నాదా. అయినోళ్ళు ఉంటారు, కానోళ్ళు ఉంటారు, పాలోళ్ళు ఉంటారు, భగవాళ్ళు ఉంటారు నాదా. నువ్వు ఒక్కని అడవి లోపల పోతే నాదా. నీకు ఎన్నడన్నా అతివర్ణం రాదు నాదా. నీకు అతివర్ణం వస్తే నాదా
దేవి ఓ నాద ప్రాణేశ్వర నేను వచ్చమల్ల తోటల్లా నిత్యమల్ల తోటల్లా బొడవల్ల తోటల్లా నేను మల్ల పూలు తెప్పడానికి నేను వంగనాదా నేను అటువంటి పూల చెట్ల మీద నేను చేసేసిన్నాడు నాదా మండలి ఇరిగిపోయి నాదా గాజులు వలిగిపోతే నాదా అది నాకు పాటలు కాదయ్యా నాకు పాటి కాదు నేను రాళ్ళకెళ్ళి రప్పల్లకెళ్ళి నడుచుకుంటా వంగనాదా కొన్ని రోజులకు మట్టలు వలిగిపోతే నాదా మట్టలు వలిగిపోవచ్చు అవి కింద పడచ్చు నాదా అది నాకు పాటి కాదయ్యా శివరాత్రి ఎండలు సిక్కువాడ గొట్టంగా మగవాది ఎండల్లా నేను నడుచుకుంటే ఇట్లా పోతే చెమట పుడుతుంది నాదా చెమటకు ఆ పొట్టు పోతుంది కావచ్చు నాదా అది కాకుండా నేను మంచి నీళ్ళ బిందెనెత్తి మీద పెట్టుకొని పోతుంటే బిందెలు ఉన్న నీళ్లు వలిగిపోయి నెత్తి మీద పడతాయి నెత్తి మీద నీళ్ళు ముఖం మీదకి వస్తాయి నాదా ఆ పొట్టు ఎదిరిపోతుంది కావచ్చు నాదా అది నాకు పాటి కాదయ్యా నువ్వు నమ్మపోతే నారాయణుడు ఇచ్చిండు నల్ల ఊదల దండ నాదా పరమాత్ముడు ఇచ్చిండు పచ్చ ఊదల దండ నాదా కొత్త బట్ట కాదు కొన్నేళ్ళు ఉండదు పాత వస్త్రం కాదు 10 ఏళ్ళు ఉండదు నూల బట్ట కాదు 100 ఏళ్ళు ఉండదయ్యా అటువంటి ఉడుకు నీళ్ళతోని సల్లిళ్ళతోని నేను రోజు స్నానం చేయంగా ఈ దారము సిగడు పడుతుంది సిద్ధం పట్టుతుంది నాదా ఒక్కనాడు కాకుండా పెరిగిపోయి కింద పడతాయి కాదు అయ్యో అది నాకు నాదా ఏడుగురు అన్నదమ్ములకి వెళ్ళినా అందరికన్నా చిన్నవాడు జగవేళ్ళ వాడు జమ దగ్గర మునిరాజును నాదా నేను కోరి వెళ్ళి నేను ఎదుర్కొన్న నాదా నేను ఏమి దుఃఖపడుతున్నదే అయ్యా నాకు నాదో అదే నాదా నాకు నాదో బాబా
రేణుకా ఎల్లవ్వా అడిగి లోపల నా సావన్న మాట నీ నోటికి వచ్చిందో ఎల్లవ్వా నీ నాలుక మీద మచ్చున్నదే రేణుకో నువ్వన్న మాట కాక తప్పదే అడవిలో నా పానం పోక తప్పదే అద్దు పాన పడివి లోపల ఎల్లవ్వా నా పానం ఎక్కడ పోతే నా జీవనం ఎక్కడ పోతే ఎల్లవ్వో నీకు నేను వస్తనే భార్య భర్తల బంధం వాసిపోతుంది ఎల్లవ్వా నీకు నేను వాసిన్నాడు అడవిలో నా జీవనం పోయినాడు అడవిలో నా